just elected. បាទខ្ញុំបាទសូមស្វាគមន៍មកកានវគ្គទី2នៃកម្មវិធី BTV Top Story បាទទស្សនិកជនជាទីមេត្រីមានព័ត៌មានអន្តរជាតិជាដំបូងដែលខ្ញុំបាទនឹងត្រូវជម្រាបជូនដល់លោកអ្នកនៅពេលនេះគឺតកតងទៅនឹងលោកស្រី Hillary Clinton បានប្រលះលោកគឺថាលោក Donald Trump នៅក្នុងអំឡុងសន្តិកថាស្ដីអំពីសន្តិសុខជាតិបែកភាពប្រធានាធិបតីគណៈបកលទ្ធិប្រជាធិបតេយ្យរបស់សហរដ្ឋអាមេរិកលោកស្រី Hillary Clinton បានស្ដីបន្ទោសយ៉ាងចាស់ដៃលើលោក Donald Trump បែកភាពប្រធានាធិបតីមកពីគណៈបកសាធារណរដ្ឋសម្រាប់ការប្រើពាក្យសម្ដីធ្ងន់លើសម្ព័ន្ធមិត្តសហគមន៍អឺរ៉ុបនៅក្នុងសន្តិកថាគោលនយោបាយបរទេសមួយកាលពីថ្ងៃម្សិលមិញដែលនេះបញ្ជាក់ឲ្យឃើញថាមហាសេដ្ឋីធុរជនបាទរូបនេះគឺមិនស័ក្តិសមទៅនឹងការកាន់តំណែងជាប្រធានាធិបតីសម្រាប់សេតវិមាននោះទេលោកស្រី Hillary Clinton បាននិយាយថាគំនិតរបស់លោក Donald Trump គ្មានអ្វីខុសប្លែកទេគំនិតទាំងនេះពិតជាមិនគឺថាពិតជាមិនប្រតិកក្រឡាគ្នាសោះវាសុទ្ធតែជាការកុហកនិងជាចំនួនផ្ទាល់ខ្លួនតែប៉ុណ្ណោះលោក Trump មិនទាន់បានត្រៀមខ្លួនរួចជាស្រេចនៅឡើយទេលោកមិនសមទៅនឹងការកាន់តំណែងជាប្រធានាធិបតីដែលត្រូវការសមត្ថដែលត្រូវសមត្ថដែលត្រូវការសមត្ថភាពចំណេះដឹងនិងទៀមទាឲ្យមានការទទួលខុសត្រូវនោះឡើយនៅក្នុងសន្តិកថានៅក្នុងទីក្រុង San Diego ធ្វើឡើងគណៈដាលអតីតប្រធានអតីតបាទរដ្ឋមន្ត្រីក្រសួងការបរទេសរូបនេះស្វែងរកការគ្រប់គ្រងសម្រាប់ការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបតីនៅថ្ងៃទី8ខែវិច្ឆិកាខាងមុខជាមួយនឹងគូប្រជែងលោក Donald Trump និងបេក្ខភាពផ្សេងទៀតបាទទស្សនវិជ្ជាជាទីមេត្រីបន្ទាប់ពីបានរៀបរៀងអស់រយៈពេលប្រមាណសប្តាហ៍កន្លងមកនោះគឺថាប្រធានរដ្ឋសភាលោក Paul Ryan បានសម្រេចគ្រប់គ្រងបេក្ខភាពប្រធានាធិបតីសហរដ្ឋអាមេរិកដែលមកពីគណៈបក្សសាធារណៈគឺលោក Donald Trump បាទប៉ុន្តែលោក Paul Ryan ត្រូវបានរិះគន់យ៉ាងខ្លាំងទៅលើថាតើសំណួរយ៉ាងច្រើនផងដែរជុំវិញពិភពលោកអំពីការគ្រប់គ្រងរបស់លោកចំពោះលោក Donald Trump ដើម្បីជ្រាបច្បាស់សូមទស្សនានៅសេចក្តីរាយការណ៍របស់លោកសេរីមដូចតទៅបាទបាទមានភាពញាក់ផ្អើលមួយតកតិនទៅនឹងព្រឹត្តិការណ៍នៅសហរដ្ឋអាមេរិកដោយនៅថ្ងៃនេះផ្ទាល់លោក Paul Ryan ដែលជាប្រធានរដ្ឋសភាជាតិរបស់សហរដ្ឋអាមេរិកបានបង្ហាញនៅការគាំទ្ររបស់លោកចំពោះបេក្ខជនប្រធានាធិបតីរបស់សហរដ្ឋអាមេរិក Donald Trump ការគាំទ្រនេះក្រោយពីលោក Paul Ryan បានគិតជាច្រើនសប្តាហ៍និងរារែកឬក៏សង្ស័យចំពោះបេក្ខភាពនៃប្រធានាធិបតីរបស់សហរដ្ឋអាមេរិកគឺលោក Donald Trump ប៉ុន្តែនៅថ្ងៃនេះផ្ទាល់លោក Paul Ryan បានគាំទ្រហើយខ្ញុំសូមបញ្ជាក់ជូនថាលោក Paul Ryan ដែលជាប្រធានសភានៅសហរដ្ឋអាមេរិកបានបង្ហាញនៅការជំទាស់និងមិនគាំទ្របេក្ខជនប្រធានាធិបតីរបស់សហរដ្ឋអាមេរិក Donald Trump នឹងជាច្រើនសប្តាហ៍កន្លងមកហើយប៉ុន្តែជាការភ្ញាក់ផ្អើលដោយសារសប្តាហ៍នេះលោកមានការគាំទ្រទៅវិញមូលហេតុដែលនាំឲ្យលោក Paul Ryan គាំទ្រទៅលើលោក Donald Trump ដោយសារតែអ្នកនយោបាយសហរដ្ឋអាមេរិកទាំងពីរនេះបានជួបពិភាក្សាគ្នាហើយលោក Paul Ryan ក៏បានយល់គ្រប់យ៉ាងអំពីគោលបំណងសំខាន់គោលនយោបាយសំខាន់របស់លោក Donald Trump ជាពិសេសលោក Paul Ryan ជឿជាក់ថាលោក Donald Trump នឹងយកគំនិតយករបៀបវរៈទៅប្រាប់ពី idea ឬក៏ agenda របស់គណៈបក្សសាធារណរដ្ឋយកទៅដាក់យកទៅតាក់តែងច្បាប់យកទៅដាក់ក្នុងច្បាប់របស់សហរដ្ឋអាមេរិកនៅពេលខាងមុខខណៈដែលលោក Donald Trump បានខ្លាយជាប្រធាននាយកប្រតិភូសហរដ្ឋអាមេរិកដូច្នេះគំនិតលោក Donald Trump បានបំផុសឲ្យមានសំណួរជាច្រើនមានការរិះគន់ជាច្រើនហើយក៏មានចម្ងល់ជាច្រើនដែរតកតិនទៅនឹងមូលហេតុថាហេតុអ្វីបានជាលោក Paul Ryan ដែលជាមនុស្សមានឥទ្ធិពលនៅក្នុងបក្សសាធារណរដ្ឋដែលធ្លាប់តែប្រឆាំងលោក Donald Trump បែរជាគាំទ្រលោក Donald Trump វិញនៅថ្ងៃនេះផ្ទាល់ផងដែរក៏មានបាតុកម្មប្រឆាំងនឹងលោក Donald Trump ដែរតកតិនទៅនឹងគោលនយោបាយក្រៅប្រទេសរបស់លោក Donald Trump អញ្ចឹងហើយបានជាបញ្ហាជំរងចម្រាស់រវាងបេក្ខជនប្រធានាធិបតីសហរដ្ឋអាមេរិកមកពីគណៈបក្សសាធារណរដ្ឋលោក Donald Trump នេះបានកើតឡើងយ៉ាងខ្លាំងតាមពិតទៅរហូតមកដល់ពេលនេះសហរដ្ឋអាមេរិកនៅតែស្ថិតនៅក្នុងអំឡុងពេលនៃការឃោសនារោគសម្ដែងគ្រប់គ្រងបឋមនៅឡើយរោគសម្ដែងគ្រប់គ្រងបឋមមានន័យថាគណៈបេក្ខជនមកពីគណៈបក្សមួយមួយគឺគណៈបក្សសាធារណរដ្ឋឬគណៈបក្សប្រជាធិបតេយ្យគឺកំពុងប្រកួតប្រជែងក្នុងការឈរជា
ประกวดประเจงยกดำนายเจียประเทศนี่ทำได้ประจำปะมันตัวประกวดประเจงมวยขณะปะเราเตยน่ะลอยเตยปีพุทธในสหรัฐอเมริกามีขณะปะปีคือขณะปะซาทีขณะรอดในขณะปะประเทศตะวันไต้หายขณะปะซาทีขณะรอดไอ้เหล่านี้คือมีแต่โดนาทรามมวยเตยปนใต้การเจงดำนายกาปีตะบงนู้คือมีดอกบัวเนี่ยคือลูกโดนาทรามลูกแต่ครูสลูกมาโกโรบิโอให้หนึ่งลูกจอห์นเคสิกโดยเฉพาะแต่บัวเนี่ยแล้วนี่จูออกใบหายคือลูกมาโกโรบิโอแต่ครูจอห์นเคสิกคือเลนหายบอกบางการประกวดเจ้าเนื้อแต่ลูกโดนาทรัมมวยเตะให้ลูกโดนาทรัมนี่ก็บานตัวสำเร็จความเท้าเลือกปีจุ่มนวลในขณะปะซาเทียนารอดกำหนดคือเมียนจุ่มนวลเราโตเตอมวยป้อนปีร้อยสามสับปรำบุญสำเร็จก่อนเตาได้ตามลำไรกาคือโลกโดนาทรัมป์ไรกาแต่มวยป้อนปีร้อยสามสับปรำปีสำเร็จก่อนเนาะยังไปกับชนประเทศในได้สหรัฐอเมริกาโดนาทรัมป์นี่คือกำปองแต่เพื่อเอาเมียนการเนี่ยปาลคลั่งกลายปีโลกบาลโอเทียนตะจัดเนี่ยนโยบายสำคัญในขนมกันปะเราบอกล้วนเอาความเตาโลกนู้นบ่บัตรสนิทชนจิตกรุ๊ปหนึ่งจิตมิตรใจบริการปฏิบัติงานเอาไว้ขณะเปิดได้การต่อว่าแต่ตรงต้นกำไรตำรวจบับได้อันปีการเงินในไอ้ปฏิบัติงานของปงได้มันโตปฏิมุ่งจำนวนบานสมได้การปลุยบารมอันปีการรุมขั้นแต่ต้นการประกวดบายูโรปีปอนดับประมุ่ยนี รถทับปีบาสังคมนิยมระบบลูกโปรตีนทับใดบารังฟรองส์ฟอร์ฮุลังกำปองจานเจ้ากาส้มโดสมนากำนายตุ่มรงฉบับกางเอี้ยบังโกอ่อยเมียนกาตอวาจีบันโตบันโตบดอยกรมเนศหาจิตนิยมได้นมอ่อยเมียนกาปลุกบารมคลาชาสักการะเพียบนี้อาจรวมขั้นดอกกาประกวดบ้าตรวจดันดามจึงไอเอโรวีฟาชนำปีปอนดับประมวยข้างมุกนี้รถตู้มันนัวบารังรปอนเนี่ยบานนอมคณีดาวดังไฮจิขบวนต่อว่าปิ้งดองเพลจิตทำไมในเพียคังและตีกรงนั้นติดดำไปต่อว่าเตือนนึงกลมรงเพื่อกำนัยตุ่มรงชับกลางเงียบนี่จิกาต่อว่าจ้องกลายบ่มพอดขนมกาต่อว่าจิประปอนในตู้เตียงโปรตีบารังขนมสัปดาห์ทำไมนี้ปีสำนักกรมเนี่ยสหจิตนิยมได้บานเจ้าประกันรถทับปีบาทากำปุ้งสำหรับฉบับกลางเงียบได้มิ้นกาความปีรุจิสระOn veut plus d'une société où l'être humain compte pas.លោកប្រធានាធិបតីបារាំង François Hollande និយាយថាកំណែទម្រង់នេះនឹងផ្តល់ឲ្យក្រុមហ៊ុននៅភាពបត់បែនកាន់តែប្រសើរឡើងថែមទៀតក្នុងការជួលដែលធ្វើឲ្យពួកគេប្រកួតប្រជែងកាន់តែខ្លាំងក្លាជាងមុនអ្នកតវ៉ាម្នាក់និយាយថាពួកគេមិនមែនជាទយោទឹកទេពួកលោកគឺជាមនុស្សដូច្នេះពួកលោកមិនចង់បានភាពបត់បែនអ្វីទេពួកលោកចង់បានលទ្ធភាពរស់នៅក្នុងសង្គមមួយដែលផ្តល់តម្លៃសុខុមាលភាពនិងភាពសម្បូររុងរឿងតែប៉ុណ្ណោះបាទសូមអរគុណជាទីមេត្រីយើងនឹងបញ្ចប់ព័ត៌មានអន្តរជាតិរបស់យើងនៅឯប្រទេសអ៊ីរ៉ាក់គឺថាកងកម្លាំងរបស់អ៊ីរ៉ាក់បានរំកិលខ្លួនទៅកាន់តំបន់ដាច់ស្រយាលនៃទីក្រុងហ្វាលូចាដែលគ្រប់គ្រងដោយពួករដ្ឋអ៊ីស្លាមបាទគឺថាកម្លាំងរដ្ឋាភិបាលអ៊ីរ៉ាក់គ្រប់គ្រងដោយកងជីវពលនិកាយស៊ីអ៊ីតបានរំកិលខ្លួនចូលទៅក្នុងតំបន់ដាច់ស្រយាលនៃទីក្រុងហ្វាលូចាកាលពីថ្ងៃម្សិលមិញនៅក្នុងការប៉ុនប៉ងមួយដណ្ដើមទីក្រុងនេះពីដៃពួកសកម្មប្រយុទ្ធរដ្ឋអ៊ីស្លាមមកវិញការផ្ទុះត្រូវបានលន់ឮនិងផ្សែងអាចត្រូវបានគេមើលឃើញកំពុងហុយឡើងក្របបបោកខណៈដែលកងកម្លាំងអ៊ីរ៉ាក់បានខិតចូលនៅក្នុងស្រុកសាកវីឡាខាងភៀកខាងជើងបាទតំបន់ដាច់ស្រយាលនៃភៀកខាងលិចរដ្ឋធានីបាដាក់ប្រធានបាលអ៊ីរ៉ាក់គ្រប់គ្រងដោយប្រទេសមហាអំណាចរួមមានសហរដ្ឋអាមេរិកនិងអ៊ីរ៉ង់បានសន្យាវិដណ្ដើមយកទីក្រុងសំខាន់របស់ប្រទេសអ៊ីរ៉ាក់មួយនេះត្រឡប់មកវិញក្រោយបានធ្លាក់ចូលក្នុងដៃពួករដ្ឋអ៊ីស្លាមនៅក្នុងឆ្នាំ2014លោកនាយករដ្ឋមន្ត្រីអ៊ីរ៉ាក់ Haider Abadi បានប្រកាសជាលើកដំបូងពីគម្រោងដណ្ដើមយកទីក្រុង Fallujah កាលពី10ថ្ងៃមុនប៉ុន្តែជនស៊ីវិលចំនួន 50,000 នាក់ត្រូវគេជឿថាបានជាប់នៅក្នុងទីក្រុងនេះចំណែកឯសហរដ្ឋអាមេរិកវិញបានប្រមាណថាពួកសកម្មប្រយុទ្ធកំពុងឃុំឃាំងមនុស្សរាប់រយគ្រួសារនៅកណ្ដាលទីក្រុងធ្វើជាខែលការពារសុវត្ថិភាពរបស់ពួកគេ
บัตรเสนอเกจุนจิตติกรบหนึ่งจิตติเมตรีปีการวิธีบีทีวีในปีนี้บานเชียนโจมบดอตที่บรรจบจมพูลุงแน่ได้ข้อค้านขนมการตามด้านเจสนาในสกเรียกการจิตจราในเลยกันจอดตุรตุบีทีวีนู้บัตรส้มโจตการเคหะตมปอระบบชุดในตุรตุบายอนและมีนาสายฐาน www.bayontv.com.kh หรือก็ลุงในอาโจตการบันไดสังคมทวิตเตอร์และมีนาสายฐาน @bayontv หรือก็บันไดสังคมเฟซบุ๊กมีนาสายฐานบีทีวีกัมพูชาบันเป็นนิชบาทไม่สลิมรวมแต่งโครงการเงินสายตอลส่งออกกุนส่งกรุบเดียสังคมมตนาภีมหัจิตารุมเพิร์ฟริกรีลมหนาวชโปติกันพฤติกา AFC เอซิมคับปีปอนรับประมูลเนื้ออารับรูมกรมบาตรจำเริญจิตกัมพูชีเนื้อสอบพิรักษ์มวยประกวดทีมทำไมเป็นเจ้าท่าอาชิมโจจุบันต่อในแวะจำรุบานหรือก็อดบนตัวปีการประกวดเชิงที่มวยจูมวยมาจับแก่ไชนีสไตเป้กรมจำรุจิตกัมพูชีหนึ่งบางทีไปหกกีฬาทันจิตโอลัมปิกประตูสปากุมกรมพิวไชนีสไตเป้เชิงที่ปีดาวกรมน้ำมวยอาชลองพัดแวะจำรุเพลย์ออฟนี่จูบเนียในไปหกกีฬาทันจิตท้ายที่ประปีแข่งมิถุนานี้เวลีมังประปีลิงยิทลิมินการไซปตอลปีตุรุตัวปอนมินบีทีวีสมบัติโจรมเทศนาลำไรเหมือนเมินริลหนึ่งพรำปอนริลน้อมมาจุนลูกเนี่ยดาวตะกรอยไมคูลเจตตะกรอยสกปรีมสำลังปีเซลไลยันซึนกรอยทลงหนึ่งตะกรายทอมจิตเปิดเปิดมีวิตามินเมอองเบเดอร์หนึ่งวิตามินเซขมิ้นลีปัวขมิ้นลีจิตกาแฟอินขมิ้นจิตอาซิดขมิ้นจิตเกมีตะกรอยไมคูลจิตเนี่ยบำปอนสกปรีประบอกโลกเนี่ยมวยกำปองสมาร์ตดอกกูสร้างมวยแก้วโอลาเต้โปกาดิสเฟตเพสเจอียงได้หล่อจิ้งกี้บอมพอดในประเทศญี่ปุ่นโปกาดิสเฟตเพสเจปอลอียงในบอมเป็นจิตติดของร่างกายบันชับประหารจิ้งกี้โปกาดิสเฟตปอลในสกปรกหล่อจิ้มวยอียงเกสบีวายโรเพียบสะสมบอมพอดสำรับเนี่ยเพศจะไปกำลังสู่พัฒนาโจรมลึกสตุยครุบวิสัยกีฬาจีดลึกสตุยวิสัยกีฬาจีดปีซาสู่ปีซาสู่ลึกสตุยวิสัยกีฬาจีดสู่กำลังในเพียบโชคชัยคลับบาตรอาชีพเตียงดอกในกัมพูชีหนึ่งประคุปประเจงกระดามเชิงไอจีดมดโฟนเคมโบเดลิกปีปอนปะประมุยเนก้าเปียรมไหนเชิงไอพนมปิงกราวน์นากาวิลบังเกตอังโกเคมโบเดียไทเกอร์กระทรวงการพิจิตสไวริงประคันรีอาเกสนองการนกบบาจิตอาซีเอรบเวสเทิร์นพรมปิงหนึ่งมาเชื่อมันโดกับจัดมินกัมพูชีซีมาชนะปีกอนรับประมุยนี่ตาสลับมุยนาไอโครงรมไหนเชิงไอบานตอดคมรัฐกมปูในกัมพูชีเดือดสนับบีทีวีโครงการเซฟตอลดีพฤติการนี่ริงรถไทยซอกสายนังอาทิตย์เจงปีไปหกกีฬาทันจิตสัจจ์กีฬาทันสไฟริงออสเอ็นหนึ่งกีฬาทันเวสเทิร์นการตายพิเศษในจงรถได้การเนี่ยคอนโทรลในกลุ่มผู้ติงออกหนึ่งมิ้นออกกันชนะรางวัลจิตชันจมูกสมบัติโจรมเทศนาการประกวดในกลุ่มตีลินสำหรับลำบ้านมวยมิ้นออกกันชนะรางวัลรถยนต์ตุ่มเลิศสิริปีปอนรับประมุยลำไหลปีเมินใบปอนดอลลาร์อเมริกจมในลำบ้านปีหนึ่งชนะรางวัลมอเตอร์สิริตุ่มเลิศรับกริ่งส้มกมเอาออกการนี้กับลองพอร์เตอร์ซอกรางวัลได้เป็นตึกประสบใบเมินประมุยปอนดอลลาร์อเมริกนี้หนึ่งเชียร์บอลเนี่ยโจรมปีไอเลยดำไปกอมทรบมาตรดชิดชื่นอุปถัมภ์ดอยโปกาดิสเฟตพิสเจอียงในหล่อจิงกิบอมพอดในประเทศญี่ปุ่นกรมปนิจกกรรมปิจิตรไทยได้มีดามต้นถุ่มถมหายนังกำปองดัดต้นวินิยกหรือวิสัยเซนเซนในประเทศจีนจักรกัมพูชีในประเทศจีนจักรไทยบ้านนังกำปองสไปร์ออกกาวินิยกจมูกเนื้อดามระยะการสำรบสำรู้เอาเมียนการประสายแต่ตรงเนื้อจิพลายกาปีกระสุนปนิจกรรมไทยในกัมพูชี
สมเจ้าท่าการิบจอมปิธีจุบจุ่มปนิจกอประเทศต่างปีปีสำนักสถานทูตไทยประจำในประเทศริจันจากกัมพูชีในการวิธีมวยดำเนินชุมพาไทยแลนด์คัมโบเดียบิสเนสเน็ตเวิร์กิ้งปรับประเทศในติกรองบางเกาะในทางที่มาเผยประบายแค่อุตสาหกรรมชั้นนำปีปอนด์รับประมวยนี้โดยมีการจูรุ่มปีอปันยอรมันไตรไทยอายดำสุ่มกึศจตุศรีปิตะรอดมันไตรกระทรวงปนิจกรรมกัมพูชีอายดำปันโซซะอาจจะดำพุ่นมันนี้สมาชิกรัฐสภาหนึ่งชื่อดำนางเรียกมันโดนกุมปงสปือพร้อมแต่งมันไตรรัฐาปีบาลในประเทศต่างปีนึกเป็นนิจกรจิจารณ์แดดเดียดแต่หลายครั้งเป็นนิจกรทุ่มทุ่มระบบการปิจิหนึ่งไทยจิจารณ์แดดแต่บานโจรุ่มในขนมปิทินี้มีแต่งแดดจำนวนในเสวกรรมปัจจัยกะเวชีกะศิกรรมอุตสาหกรรมอาจารณ์ตรอบสับกรรมขนมสหกรณ์ทนโต้หนึ่งมัดชุ่มพร้อมแต่งอาชีวกรขนาดทุ่มมือจำนวนเดียดอปันยอรมันไตรไทยลูกซุ่มกิจจตุศรีปิตะบานลึกหลังท่าบันทามในการบังการในกิจสหปฏิบัติการล้อหรือวิสัยเซ็งเซ็งการจำรุ่นการทั่วเป็นกิจกรรมออกการแต่เมียนตมหมทุ่มจึงมุนกิจการจำใบสำหรับประเทศไทยในกัมพูชีการเรียบจำออกเมียนการจูบจุ่มนี้ดำใบจวบบันได้ตำแหน่งตำแหน่งระเวียงวิสัยเอกชนกือเป็นกิจกรไทยในเป็นกิจกรกัมพูชีกระทรวงนึงกระทรวงคือจิกเกจการหลอดสำคัญดำใบอ้อยพิคีต่างปีบานสวายยุลคเนตเวนเตมอกการแต่จุบะแดงสักดานุปุลออกกาวินยุกรัฐเพียบนึงปัญหาประชมเนียนีรัฐพิบาลไทยคอนโทรลนึงจุมรุ่งกับพลังโลกปฏิจกรรมระเวียงประเทศต่างปีดำใบพอประยอยรวมปลุกระเวียงประเทศกัมพูชีเปรียบเทียบจมวยนึงประเทศเซนตีในขนมดมอนาเซียนไทยเมื่อขึ้นกัมพูชีมีสักดานุปุลผู้จึงเกยรัฐมนตรีปนิจกรรมกัมพูชีอายดำปันโซสะบานมีประสาทาการพลัดโลกปนิจกรรมระเวียงประเทศจวบรวมด้านจมูกในนี้ประเทศต่างปีทันในจำกันดาลในตำบลอาเซียนโดยนิสักดานุปลมวยได้กัมพูชีหนึ่งไทยอาจตีนยกพอจำแนงบานจานหนึ่งบานเลื่อนจึงประเทศในนี้จีสมาชิกอาเซียนในขนมกาประกูดประเจนหรือวิสัยปนิจกรรมนี้ภายนี้ก็จีมุตนาพิมวยในขณะตำบลจมพุปิภพโลกแตงมูลประเทศต่างปีเติร์ดได้จมรุ่นในกิจสหปฏิบัติการมุ่ยคลังคล้าหรือวิสัยนี้จีบิเซ่เนี่ยทุรกิจต่างหลายในยุคต่างปีแต่จีประเทศมุ่ยแต่ในขนมเศรษฐกิจในกันหลายในขนมดมบอลอาเซียนนี่คือชื่อยุ่งในจังหวัดนาลหาชีจมบอลดมบอลมุ่ยแต่ดินการิจมราในขนมเศรษฐกิจในการพัฒนาโดหายังไงยกนักเพียบนักเพียบประกุดประแจนี่ด้านเชียร์ด้านเชียร์มุดนักเพียบประบอกตำบลจุ่มบัวนักเศรษฐกิจทุบโลกอย่างมูลรถมันไตรปนิจกรรมแต่งปีบานตะตุสกอดหาการจุบจุ่มระเวียงวิสัยเอกชนรถทับปีบาลเชี่ยวกาหมวยดอสำคัญดำใบจมร้อยในวัฒนาเพียบนักระเบื้องเศรษฐกิจจีบิเซกการกัดบันทอยนักเพียบไกลกรอហើយដើម្បីជំរុញឲ្យវិស័យឯកជនបានលូតលាស់ទៅមុខលឿនរដ្ឋាភិបាលនៃប្រទេសទាំងពីរត្រូវតែរៀបចំសម្របសម្រួលលិខិតបទដ្ឋានឲ្យបានឆាប់រហ័សជំរុញការបន្ថែមនៃការវិនិយោគលើផ្នែកសហគ្រាសធុនតូចនិងមធ្យមព្រមទាំងបង្ហាញឲ្យឃើញពីសុខដុមនីយកម្មនិងបរិយាកាសនៃការវិនិយោគល្អតែជាជាយ៉ាងណាក៏ដោយយើងមានបញ្ហាប្រឈមមួយចំនួនដែលចំពោះមុខយើងជាពិសេសនឹងការរៀបចំនៅលក្ខបឋានក្នុងច្បាប់នានាក្នុងប្រទេសនីមួយៗនឹងរៀបចំនៅស្ថាប័នផ្លាស់ប្តូរស្ថាប័នហើយនឹងការរៀបចំនៅ